ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญทาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญทาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 27 เดือนกุมภาพันธ์ พุทธศักราช 2567 ซึ่งตรงกับเดือน 3 ใต้ เดือน 5 เหนือ ขึ้น 3 ค่ำ วันตี้ 27 เดือนกุมภาพันธ์ ย้อนไปเวลา 2566 เป๋นเวลา 1 ปี๋ ญาติโยม ตี้ตางวัดพระพุทธบาทอุดม วิหารพระเจ้าระแข่ง จันทน์บนได้ถูกอัคคีภัยไฟไหม้ครบรอบ 1 ปี๋เป๊ะพอดีวันนี้นะ วันนั้นเป๋นวันตี้ 27 เดือนกุมภาพันธ์ ปี๋ 2566 เวลาเตี้ยงกับ 45 นาที หลวงพ่อก็อยู่ตี้วัดเนี่ย บ่ได้ไปไหนวันนั้น พอเวลาเตี้ยง 45 นาที ไฟก็มึขึ้นตี้บนจั๊นสองของวิหารพระเจ้าระแข่ง เอาหยังบ่เต้าบ่ตัน เสียงลุบลุบลับลับ แหมสัก 10 นาทีก็รถของเทศบาล รถดับเพลิง ก็ยังมาจ้วยกั๋น ใจ๊เวลาประมาณสัก 30 นาทีจึงดับไฟมอด เป๋นตี้ตกอกตกใจ๋ เสียงไฟนี่เสียงปะ อะหยัง กระเบื้องแตกหยังลบๆ ลับๆ เนี่ย มันกระเทือนหัวใจ๋ญาติโยม มันกระเทือนหัวใจ๋ หลังจากนั้นมา ก็ต้านคุณพัฒน์ ปิริลินนาถ คุณมหาแสงต้านก็มาดูเมื่อเจ๊า ก็มาเปิดบัญชี บัญชีรับบริจาค ต้านอาจ๋ารย์มหาแสงก็ประเดิมบริจาค 1,000 บาท เปื้อจะได้ร่วมด้วยช่วยกั๋นเปิดบัญชีบูรณะวิหารพระเจ้าระแข่ง หลังจากนั้นมาก็ได้แจ้งทางคณะสงฆ์จังหวัด ทางจังหวัดเชียงใหม่ก็หลวงพ่อพระเทพปริยัติ ก็ได้อนุมัติเงินปัจจัยจ้วยอัคคีภัยครั้งนี้ประมาณ 55,000 บาท นอกจากนั้นก็ทางคณะสงฆ์อำเภอต่างๆ ก็ร่วมด้วยช่วยกั๋น คนละ 5,000 คนละหมื่น ก็ได้ทำก๋านตอดผ้าป่าครั้งใหญ่ครั้งนึ่ง ญาติโยมก็ได้ร่วมด้วยช่วยกั๋น แล้วก็พร้อมโดยศรัทธาประชาชน มาจ๋นเถิงปัจจุบันนี้ 1 ปี๋ปอดีเนาะญาติโยมนะ บัดนี้ก๋านก่อสร้างบูรณะวิหารพระเจ้าระแข่ง ได้สำเร็จเสร็จเรียบร้อยแล้ว ติดฟงติดไฟติดพัดลม ก็จะได้ทำบุญ ทำบุญหยาดน้ำหมายตานอุทิศส่วนกุศล หื้อแก่บรรพชนครูบาอาจ๋ารย์ ป้อแม่ปิตามารดา ศรัทธาญาติโยมตี้ได้ร่วมด้วยช่วยกั๋น ก็เตวดาดีญาติโยม เตวดานี่รักษาวัดวาอาราม ก็ได้ดึง ได้เชิญชวนญาติโยมมาไห้มาฮอม มาบริจาคครบเป๋นเวลา 1 ปี๋ ได้บูรณะปฏิสังขรณ์ แต่ตี้ยังคงค้างอยู่นั้นก็คือเครื่องทรงองค์พลาพระเจ้าระแข่ง เครื่องทรงนั้นช่างศาลารับไปแล้ว บอกว่าสิ้นเดือนนี้ได้แน่นอนนะ จะมาติดแน่นอนนะญาติโยม นี่ก็แจ้งศรัทธาสาธุชนญาติโยมท่านสาธุชนตังหลาย เมื่อคืนตี้แล้วนี่หลวงพ่อก็นิมิตฝัน นิมิตฝันว่า ตี้ต้นเก๊าไม้ใหญ่ไม้เหียว ตี้ของวัดพระพุทธบาทอุดมเนี่ย มีเตวดาอยู่รักษา แต่บ่มีตี้พำนักพัก บ่มีตี้พำนักพัก คือตี้อยู่ตี้อาศัยเปิ้นบ่ได้แป๋งไว้ วันนี้กึ๊ดว่าจะไปนำศาล ศาลน้อยๆ มาตั้งตี้ต้นไม้เหียว ต้นไม้ใหญ่ตี้สุดนะ อยู่ตี้บนสำนักวิปัสสนา ใหญ่เต้าใดนั่นก็คือ 10 คนนี่อ้อมบ่จอด ญาติโยมนะ นี่เป๋นไม้เก่าไม้แก่ ไม้เก่าไม้เกื้อ ไม้มีหลายต้น ตี้บนสำนักปฏิบัติธรรม ไม้เต็ง ไม้แดง ไม้เหียว ก็ทำหื้อสถานตี้เนี่ยร่มรื่น แต่ก่อนนมนานมันมีอี่กุดอี่ฮุยตั๋วนึ่ง อี่กุด หรือว่าอี่กุดอี่ฮุยเนี่ย ชะนีวิปัสสนาเนี่ยมันจะฮ้องหวน แต่มันต๋ายไปแล้ว มันถูกไฟดูด มันต๋ายไปแล้วนะ ญาติโยม นี่ก็หลังจากนั้นมาก็ได้จ้วยกั๋นพัฒนา สำนักวิปัสสนากรรมฐานนี่เกิดเริ่มต้น ตั้งแต่ได้อาราธนานิมนต์องค์พลาพระเจ้าระแข่ง มาจากเมืองมันตะเล ญาติโยม เมืองมันตะเลนี่ก็อยู่ตี้ประเทศเมียนมา องค์พลาพระเจ้าระแข่งองค์จริงอยู่ตังบน รอบๆ บริเวณฐานของวัด เปิ้นจะมีก๋านจำหน่าย ก๋านตี้จะไปบูชาองค์พลาพระเจ้าระแข่งไปไว้ในตี้ต่างๆ ทางป้อสร้างเป็งอนันตรัตน์ หลวงพ่อสร้างเป็งอนันตรัตน์ เจ้าของตลาดแม่อาย ก็ป้อสร้างเป็งแม่แสงเฮือนอนันตรัตน์ ก็ได้เป๋นเจ้าภาพองค์พระลาพระเจ้าระแข่ง โดยได้ประสานงานติดต่อกับท่านอาจ๋ารย์วิราช อาจ๋ารย์วิราช ปัจจุบันก็คือท่านพระครูวุฒิญาณภิสิทธิ์ เจ้าอาวาสวัดปันดารามต้นหนุน อดีตท่านเจ้าอาวาสวัด อดีตท่านเจ้าคณะอำเภอแม่อาย ท่านอาจ๋ารย์สิทธิ พระครูเทพวุฒิคุณ วัดเทพอำนวย ต๋อนนั้นก็มีหลวงพ่อพระครูโสภณเจติยาราม เจ้าคณะอำเภอฝาง วัดเจดีย์งาม เป๋นเจ้าคณะอำเภอ ได้ประสานติดต่อ ได้อาราธนาองค์พระลาพระเจ้าระแข่ง ในปี๋พุทธศักราช 2503 ญาติโยม 503 มาเถิงปัจจุบันนี้ก็ได้ 63 ปี๋ ได้ 33 ปี๋ บ่ใจ้ โต้ษ ได้ 33 ปี๋ มาประดิษฐาน ณ ตี้สำนักปฏิบัติธรรมวิปัสสนาน้ำบ่อสาวา หลังจากตี้ได้อาราธนานิมนต์องค์พระลาพระเจ้าระแข่ง ก็ได้มีก๋านสร้างสำนักปฏิบัติธรรมขึ้น สร้างสำนักปฏิบัติธรรม โดยท่านอาจ๋ารย์วิราช วัดต้นหนุน พระครูเทพวุฒิคุณ หลวงพ่อพระครูเจ้าอธิการคำปัน หรือพระครูวิทิตธรรมรส ก็ได้ติดต่ออาจ๋ารย์เอื้อเฟื้อ ฐานะทินโน อดีตเจ้าอาวาสวัดพระธาตุน้ำค้าง พระครูฐาปนกิจวิธาน มาเป๋นอาจ๋ารย์สอนกรรมฐาน อาจ๋ารย์โกวิท อาจ๋ารย์โกวิท นี่รูปถ่ายเปิ้นยังมี มาจากเกาะสีชัง มาสอนกรรมฐานเริ่มต้น ต๋อนนั้นก็มีคนตี้มาฮ่ำมาเฮียนมาศึกษาวิชากรรมฐาน มีป้อสลาปันองค์ ป้อสลาปันองค์ ชัย ป้อสลาปันองค์ อินทวงศ์ แล้วก็มีหลายๆ ท่าน คุณวันดี อินทวงศ์ คุณประวิตร อินทวงศ์ นี่ก็ได้มาร่วมพัฒนาเริ่มต้นตี้สำนักวิปัสสนานี่ เปิ้นก็ได้แป๋งกระท่อม แป๋งกระท่อมเป๋นตี้อยู่ตี้อาศัย เป๋นกุฏิยาง กุฏิยาง แหนบด้วยตองตึงเป๋นฝา แต่ต้นไม้ใหญ่มันมีอยู่แล้ว มันมีดั้งเดิมละ ต้นไม้ใหญ่สี่ห้าต้นนี่แหละ ยัดต้นไม้เต็ง ไม้แดง ไม้เหี่ยวนี่มีอยู่ก่อนแล้ว แล้วก็ได้พัฒนามาเรื่อยๆ หลังจากนั้นมาก็มีหลวงพ่อท่านพระครูวิทิตธรรมรส เจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระพุทธบาทอุดม ก็เป๋นเก๊าเป๋นการดูแลผ่อกอยพัฒนาสถานที่ไปหมดเป๋นยุคเป๋นสมัย ในปี๋พุทธศักราช 2530 530 ตะกี้ว่า 03 นะ 03 นี่ 63 ปี๋นะ ญาติโยม 63 ปี๋ ขอโต้ษว่า 33 ปี๋ บ่ใจ้ 03 นี่ 63 ปี๋ ตี้ได้อาราธนาองค์พระลาพระเจ้าระแข่งมาประดิษฐานตี้บนสำนักวิปัสสนาน้ำบ่อสาวา และส่วนตนอาตมา เมื่อหลวงพ่อท่านพระครูวิทิตท่านได้ลาจากเจ้าอาวาส ก็ได้ไปพำนักปฏิบัติธรรมอยู่ตี้วัดปรินายก ในปี๋พุทธศักราช 2530 ทางศรัทธาญาติโยมก็ได้ไปอาราธนาอาตมาภาพจากวัดสันเวียงมูลสันป่าคา ขอให้ได้มาจ้วยพัฒนาสืบสานต่อฝีไม้ลายมือของครูบาอาจ๋ารย์ อาตมาก็ได้ละทิ้งตี้วัดสันเวียงมูล ว่ามาทำงานส่วนใหญ่ เป๋นงานของอำเภอ เป๋นงานของส่วนใหญ่ ตังปู๊นก็หื้อตั๋วแทนรักษา ก็วันตี้ออกจากวัดสันเวียงมูลมา ศรัทธาวัดพระพุทธบาทอุดมก็ไปฮับกั๋นหลายลำรถมา มีป้อปันศรีทินเป๋นต้น เป๋นประธาน ป้อแก่วัด ป้อแก่วัดเก่าคือป้อแก้วไก่ ป้อ อันนี้ไปฮับกั๋นหลาย ก็มาเริ่มมาอยู่ตี้วัดลุ่มเนี่ย ตังบนนี้ยังบ่ได้พัฒนาเตื้อ เมื่อแล้วมาแล้วก็ได้มาพัฒนาหลายๆ อย่าง โดยเฉพาะอย่างยิ่งน้ำบ่อซาวา ซึ่งเป๋นหัวใจ๋ของวัดอยู่ตี้นอกวัด อันนี้จะมีน้ำบ่อซาวา แล้วก็มีต้นบะตัน มีหนตางเตียวอั้นน่ะญาติโยม ต๋อนนั้นบ่ได้หล่อคอนกรีต บ่ได้สร้างฮั้วสร้างฮาวอย่างสักอย่าง ก็มาเริ่มพัฒนา มาลองน้ำบ่อซาวา ก๋านลองน้ำบ่อซาวานั้นก็คือเขาเอาไม้เอาหยังไปทิ้งไปขว้างเต็มไปหมดนะ ก็เริ่มมาพัฒนาตี้จุดศูนย์กลางสะดือเมืองน้ำบ่อซาวาก่อน ก็เริ่มลอง เริ่มเอาหยัง เอาดิน เอาไม้ เอาหยังออก ผลปรากฏว่าในหั้นน่ะมันหอมนะ ญาติโยม มันมีกลิ่นหอมนะ แต่มีคนไปตกน้ำบ่อซาวาเนี่ย มีคนมาดมกาว ดมกาวแล้วนั่งปากน้ำบ่อซาวา ยุบลงไปตก บ่ต๋ายเฮ้ย บ่ต๋าย บ่ใจ้ตี้ต๋ายของมัน เปิ้นก๋ายไปก๋ายมาได้ยินคนฮ้องจ้วยเหลือ จ้วยด้วย จ้วยด้วย เขาก็เอาเจื้อกหยังหย่อนลงไป แล้วขึ้นมา อันนี้เป๋นประวัติตี้เริ่มมาพัฒนาวัด เริ่มน้ำบ่อซาวาก่อน แล้วก็ไปหล่อ ต๋อนนั้นหลวงพ่อสม เปิ้นได้แป๋งเสนาอามาตย์ไว้ตี้น้ำบ่อซาวา ก็ได้พลิกโฉมเสนาอามาตย์เป๋นพระเจ้าฝางพระนางสามผิว รูปปั้นนะ รูปปั้นตั้งไว้ หลังจากนั้นนะ ก็ได้ไปหล่อรูปเหมือน หล่อรูปเหมือนพระเจ้าฝางพระนางสามผิวตี้ปุ้น หนองแขมนครปฐมนะ ญาติโยมนะ หนองแขมนครปฐม แล้วก็หล่อแล้วก็ได้อาราธนามาประดิษฐานตี้บนน้ำบ่อซาวา และรูปปั้นตี้ปั้นเป๋นคอนกรีตนั้นก็เอาไว้ในศาลา เอาไว้ในศาลาจตุรมุข คือคนได้ไปกราบไปไหว้ไปสักการะบูชา หลังจากนั้นมาก็เจริญรุ่งเรืองมาเรื่อยๆ มีทางเทศบาล มีทางหยังมา หน่วยงานต่างๆ หางบประมาณหยังมาจ้วยปู มาเท สร้างถนน สร้างคอนกรีต สร้างรั้ว สร้างราว สร้างรั้ว สร้างราวขึ้นมา เป๋นมิดชิด เป๋นหน่วย เป๋นงาน เพราะฉะนั้นก็พัฒนามาเถิงปัจจุบัน แล้วก็บนสำนักวิปัสสนาน้ำบ่อซาวา ก็องค์พระราพระเจ้าระแข่งก็อยู่วิหารน้อยลุปัง ญาติโยม อยู่วิหารน้อยลุปัง ก็ได้มาพัฒนาสร้างวิหารขึ้นมาใหม่ ได้อาราธนาองค์พระราพระเจ้าระแข่งไปอยู่ศาลาน้อยทางทิศตะวันออก ทางทิศตะวันออก แล้วก็ได้อาจ๋ารย์สมพล วงศ์ทกัน อาจ๋ารย์สมพล วงศ์ทกัน เป๋นหัวหน้าก๋านประถมก๋านศึกษา ได้ปาครูบาอาจ๋ารย์นักก๋านภารโรงทั่วอำเภอฝางเนี่ย ทั่วอำเภอฝาง แม่อาย ชัยปราการ ผลัดเปลี่ยนเวียนกั๋นมาเป๋นเจ้าศาลา เป๋นเจ้าไปเจ้าแป๋งตวยกั๋น ได้เต ได้รื้อวิหารองค์พระราพระเจ้าระแข่ง วิหารหลังเก่านั้นมันจะมีห้องใต้ดินนะ มีห้องใต้ดินเป๋นตี้บำเพ็ญเพียรธรรม ก็ไปอยู่ห้องใต้ดินก็เย็นนะ ญาติโยม แล้วก็ได้สร้างวิหารสองจั๊นจ๋นสำเร็จเสร็จสิ้น ดังตี้เฮาได้หันปรากฏอยู่ในปัจจุบัน อันนี้ความเป๋นมาเป๋นไปทางประวัติศาสตร์นะ ญาติโยม ทางประวัติศาสตร์ อาตมาก็ได้เป๋นเก๊าเป๋นกัน ร่วมประสานกับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์อำเภอฝาง แม่อาย ชัยปราการ แล้วก็พร้อมด้วยศรัทธาญาติโยมท่านสาธุชน เกาะกลุ่มรุมราเสียสละจตุปัจจัย ได้ไห้ได้หอม สร้างวิหารสองจั๊น องค์พระลาพระเจ้าระแข่งเสร็จ ได้ทำบุญเฉลิมฉลองในปี๋ 2500 ดูเหมือนจะเป๋น 554 นะ ญาติโยมนะ เฉลิมฉลองแล้วติดหนี้เปิ้นนะ ติดหนี้เปิ้นเงินอยู่ประมาณ 900,000 นะ ญาติโยม 900,000 ก็ทำหนังสือรายงานไปหาเจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ ยื่นหนังสือขอความเมตตาจากเจ้าพระคุณสมเด็จ เจ้าพระคุณสมเด็จวัดปากน้ำเอาหนังสือมาอ่าน จดหมายก้อมมาอ่าน อ่านแล้วก็พับๆ ใส่ถุงย่าม แล้วก็เปิ้นตะคอกออกมาว่า ผมบอกแล้ว ทำอะไรอย่าให้เป็นหนี้เป็นสินเขานะ อย่าให้เป็นหนี้เป็นสินเขา ทำบุญจัดงานฉลองอะไรอย่าให้เป็นหนี้เป็นสิน แล้วหลวงพ่อก็ล้วงเข้าไปในย่าม เสร็จแล้วเขียนเช็ค ญาติโยม เขียนเช็คประมาณ 900,000 บาท มอบหื้อหลวงพ่อมาใจ๊หนี้ใจ๊สิน เฮาก็บ่เป๋นหนี้เป๋นสินในก๋านฉลอง ในก๋านทำบุญฉลองวิหารองค์พระลาพระเจ้าระแข่ง นี่ญาติโยมนะ นี่ด้วยอานิสงส์ และหลังจากนั้นมาก็ได้สร้างอนุสาวรีย์ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ทีแรกจะสร้างองค์น้อยๆ แล้วก็มีโยมกรุงเทพฯ จ๋ำบ่ได้ละ อันนี้โยมเป๋นอุปถัมภ์ว่า หลวงพ่อแป๋งก็ต้องแป๋งใหญ่ แป๋งใหญ่ คุณแตงอะ คุณแตงบัวแตงนั่นกะ แป๋งใหญ่ แป๋งใหญ่เลย ก็เลยสร้างครูบาสูง 9 เมตร 59 เซน โดยโรงหล่อของกุลวัฒนา แม่ปูคาเหนือเน่อ เป๋นเจ้าศาลา หล่อต้นหัวก่อน หล่อต้นหัวตี้โรงงาน ทอดต้นหัวต้นศีรษะเสร็จก็แห่เข้าบ้านเข้าเมืองมาตั้งไว้ หลังจากนั้นก็หล่อแหมสามต้น ต้นก๋าง ต้นเท้า ต้นตี๋น แล้วก็เอามาเตาะกั๋นเน่อ ญาติโยมบ่ได้ฮู้ได้หันมาผ่อมากอยก่ะเน่อ มาผ่อน้ำบ่อสาวา มายื้อมาผ่อมากอย แต่ว่าวันคืน แม่อุ๊ยมูล แม่อุ๊ยมูลปุ้น บ้านเมืองพาน บ้านเมืองพาน แม่อุ๊ยบุญจีนา บ้านเมืองพาน โอ้ ใค่หันหลวงป้อ ใค่มาแอ่วหา พอดีหลานว่าง หลานก็เอาใส่รถมาแอ่วสองคนเต้านั้นแหละ มาผ่อมากอย เต็มอกเต็มใจ๋ละ ได้มาฮู้มาหันมาผ่อน้ำบ่อสาวา แล้วก็ขึ้นมาไหว้สาครูบาศรีวิชัย ไหว้องค์พระลาพระเจ้าระแข่ง ได้มากราบหลวงพ่อ หลวงพ่อก็มัดมือมัดหยังแป๋งน้ำมนต์หื้อสองขวด แม่อุ๊ยว่า โอ้ อิ่มอกอิ่มใจ๋ อิ่มอกอิ่มใจ๋ แม่อุ๊ยมูล แม่อุ๊ยมูล อำเภอพาน อำเภอพาน ได้มาแอ่วหา แต่ว่าวันซืนเนี่ยได้บริจาคไห้ฮอมแหม 500 บาทเน่อ โมทนาสาธุเน่อ ญาติโยม เพราะฉะนั้นแหล่งไหว้แหล่งสาแหล่งท่องเที่ยว ญาติโยมก็ขอเชิญชวน ญาติโยมท่านสาธุชนตังหลาย ไปแอ่วเมืองฝาง เมืองเก่า เมืองเดิม เมืองพระเจ้าฝาง พระนางสามผิว เมืองนี้เมืองแปลก เมืองฝางเนี่ย น้ำไหลขึ้น ญาติโยม น้ำไหลขึ้นไปพดแม่น้ำกก พดไปเถิงจะหาย น้ำฝางนี่ไหลขึ้นนะ บ่ใจ้ไหลล่อง ไปผีแบ่งปันน้ำตี้อันเวียงสุโธ ตี้ปุ้นอะ ตี้ดอยหัวโทอะ ผีปันน้ำกั๋นตี้หั้น ไหลไปตังใต้เป๋นแม่น้ำปิง ไหลขึ้นเหนือเป๋นแม่น้ำฝาง โอ้ แปลกนะ ญาติโยมนะ มาแอ่วมาผ่อมากอย จวนลูกจวนหลานกั๋นมา มาไห้มาฮอม มาร่วมทำบุญกับหลวงป้อ วันตี้ 20 เน่อ ญาติโยม วันตี้ 20 วันตี้ 21 วันตี้ 22 ก็จะได้แป๋งปอยหลวง ญาติโยม วันตี้ 21 นี่ก็ได้ตานตุ๊เจ้าพระสงฆ์จ๋ำนวน 108 รูปนะ วันตี้ 22 นี่ 80 รูป ทักษิณาทาน วันตี้ 23 เฮาจะสืบจะต๋าวันเกิดหลวงป้อ อายุครบ 72 ปี๋นะ ก็ได้นิมนต์ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ผู้ใหญ่ วันตี้ 22 ครบรอบ อายุ 6 รอบ 72 ปี๋นะ ก็เอิ้นไปเถิงญาติโยมต้านสาธุชนทุกท่านได้ร่วมบุญร่วมกุศลตวยกั๋นเน่อ จ๋ำไว้ 20 21 22 เดือนมีนาคม ก็จะสิ้นเดือนกุมภาเนี่ย วันพูกวันฮือนี่ก็จะเถิงเดือนมีนาละ วันตี้ 9 ญาติโยม วันตี้ 9 จะได้ตาน วันเสาร์ตี้ 9 บอกต่อๆ กั๋นไปตวย จะได้ตานตุงก่อน ตานตุง หื้อทั่วบ้านทั่วเมือง หนตางเข้า หนตางไขว้ หนตางมา บริเวณวัดวาอารามก็จะมีจ้อตุงใจ๋เต๋มไปหมด ญาติโยมนะ ตานตุงกั๋น วันตี้ 9 วันตี้ 20 ก็จะเริ่มงานละ อันนี้ก็บอกบุญบอกกุศล ญาติโยมต้านสาธุชนตังหลายฮับทราบ วันนี้ก็คงจะฝากธรรมะ หื้อแก่ศรัทธาญาติโยม ว่าโดยคาถาบอกว่า สัพพิระวะ สมาเสถะ สัพพิทุพเพทินะ สันทะวัง ว่าก๋านคบหาคนดีเป๋นมงคลกับต๋นกับตั๋ว พึงคบหาสมาคมกับคนดีเอาไว้ พึงทำความสนิทสนมกับคนดีเอาไว้ คนดีก็คือดีนอกดีใน ดีนอกก็คือกายดี วาจ๋าดี ใจ๋ดี ดีใน อันนี้ฝากคบกับคนดีจะเป๋นสิริมงคลแก่ต๋นตั๋ว เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง วันนี้วันตี้ 27 วันครบรอบไฟไหม้วิหารพระเจ้าระแข่ง ก็จะอยู่ตี้วัดตลอด จะมีญาติโยมเดินทางมาจากเจียงใหม่ ลูกหลานของป้อหมวด ป้อหมวด นามสกุลนี่มาร่วมด้วยช่วยกั๋น เปิ้นจะมาตานหน้าต่างเยียะหยัง อุทิศส่งกุศลหื้อกับร้อยตำรวจตรี หยังลืมไปแล้วก็ ลูกหลานจะได้มาทำบุญทำตานวันนี้ ก็ขออนุโมทนาสาธุมา ณ โอกาสนี้ วันนี้รายก๋านธรรมะประทีปส่องตางหมดเวลา เวลาหมด ก็ขออำลาพาจาก จากญาติโยมต้านสาธุชนไปก่อน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธาได้นำพา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย